时间就要进入3月咯，也毋过美国除了中西部大咧遭受暴风雪侵袭以外，就连真少落雪这个加州，真侪所在嘛落大雪。毋但落雪，佫有强风佮甲豪雨。洛杉矶部分的这个所在，甚至是发布34天来头一届暴风雪警报。南加州的一寡这高山积雪，甚至是有可能超过2公尺。 加州的塔马佩斯国家公园离时真少看落大雪，不少伫山脚的民众纷纷赶上山，体验伫加州难得一见落雪景色。 I saw somebody jump out of their car and they were like jumping up and down and cheering for snow. It's beautiful out here. Oh, it's amazing. I mean, you know, we come up here all the time, so to see all of the stuff that we're used to seeing covered in snow, it's really bizarre. It's fun. 美国正拄着2月暴风雪，就连真少落雪加州旧金山湾区离时也落大雪。 洛杉矶部分地区甚至发布1989年2月7日以来头一摆暴风雪警报。美国国家气象局讲，这场冬天的风暴会对2时开始来增强，并且伫加州上空继续到2月。未来几天，加州的部分地区风速会瓦近飓风的强度，大约每小时119公里，也是更加悬。南加州的一寡山区可能会有2.1公尺的落雪。加州毋但真少看落雪，甚至也落大水雨。 包含洛杉矶的班伯克机场附近已经大淹水，洛杉矶已经发布淹水警告。气象专家指出，以这阵的反性一年来讲，美国气候确实是反常的。We're still in a La Nina pattern, which is typically drier than normal for the entire winter season. But if you look back to January, we had numerous atmospheric river storm events where they picked up a lot of moisture over the Pacific, gave us a lot of rainfall. Got us way above normal for the year, and that was unusual. 反性现象的造成全球气候无正常，美国西南部甲南美洲西岸变化真大数，澳洲甲东南亚地区有真侪无正常的落雨，也搁互非洲西岸甲东南亚以及台湾、日本甲朝鲜半岛冬天非常的寒。即阵美国这场2月暴风雪对这礼拜开始，上主要冲击的也是美国中西部，包含明尼苏达、威斯康辛、密西根等州。 而美国东北部几个州也受到影响，部分地区气温只有零下18度，上低甚至达到零下40度。总计大约有6000万人是在暴风雪警戒之下，也有将近100万户家庭甲企业停电，几若千只航班起降被迫来取消。公视新闻，郑元庆编译。